back to my channel. This is Swaran Dino. Class నిన్న ర్యాంక్ స్టార్ట్ చేసిన డైమండ్కి అయితే వెళ్ళిపోయా. ఇక మెల్ల డైమండ్ 4 పోతా. మీకు ప్రో టిప్స్ చెప్తా సరేనా. ర్యాంక్ వద్దు అయ్యో మీకు ఎప్పుడు డైలీ మిషన్ అనేది ఒకటి ఉంటుంది. అది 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 కంప్లీట్ చేసుకుంటే మీకు ఇంకా ఫస్ట్ డీటెయిల్స్ చూసుకోవాలి. మీరు ఎప్పటికప్పుడు పిచ్ మ్యాచ్ ఇవన్నీ చూడాలి. మీరు రోజు చూసుకోండి ఒకసారి ఎట్లుందో మీరు హిస్టరీ అవన్నీ చూసుకోండి. ఇంకేమి ఒకటి ఏమన్నా మీకు ప్రో టిప్స్ చెప్తాను. ప్రో టిప్స్ అయితే మై గాడ్ పింగ్ వస్తుంది గైస్. వరల్డ్ లెక్క అయితే పోయేద్దాం. పింగ్ వస్తుంది గైస్. మై గాడ్ గైస్ చాలా ఇబ్బంది వచ్చింది నెట్ అయితే నాకైతే. ఓకే గైస్ స్టార్ట్ చేద్దాం. ఓ మై గాడ్ గైస్ పింగ్ ఈస్ నాట్. ఓ మై గాడ్ నెట్టే ఆన్ చేయలేనట్టు వినపడుతుంది. మై గాడ్ గైస్ ఇది నా ప్రాబ్లం గైస్. మొబైల్ మై గాడ్ గైస్ నాట్ నెట్వర్క్ ప్రాబ్లం. నెట్వర్క్ చాలా ఇరిటేట్ చేస్తుంది గైస్. ఘోరం అంటే ఘోరం గైస్. మీకు ఏదైనా కలెక్షన్ అయితే వెళ్ళిపోతా. ఓకే గైస్ నెట్ ఆన్ చేయండి. గేమ్లోకి ఎట్లా వచ్చినాడు అమ్మాయి. ఓ గరీనా బర్కో వచ్చేసింది. మై గాడ్ గైస్ స్టార్ట్ అయింది. ఓకే గైస్ మ్యాచ్లోకి అయితే వెళ్ళిపోయా. ఓకే గైస్ ఫస్ట్ ఇంట్లోకి వచ్చినాక మీకు రాంది మీరు నేర్చుకోవాలి. ఇలా కొన్నిసేపు ఇవి పెట్టిందాడు ఉట్టినే పెడతారా ఇట్లా పెట్టాలి. మీకు నచ్చిన గన్ను తీసుకోవాలి. పక్క తీసుకొని ఇంట్లోకి వచ్చిగో సపోజ్కి గిట్ల ఉండను ఇట్లా బ్యాక్గ్రౌండ్ ఇట్లా చేయొచ్చు. నేర్చుకోవాలి ఇట్లాంటివి నేర్చుకోవాలి గైస్. జంప్ షాట్లు అయినా అట్లాంటివి నేర్చుకునేది చేసుకోవాలి. ఇలా ఉట్టిగా పెడితే మంచిగా ఉండు. మరి ఉట్టిగా పెడితే అట్లా నేర్చుకుంటాను పెట్టండి. ఇంకా చాలా విషయాలు ఉన్నాయి గైస్. గ్రానైట్స్ గ్లో వాళ్ళు ఎట్లా వేయాలి అవన్నీ నేర్పిస్తాం. AWM ట్రిక్స్ అని చెప్పేస్తా. ఇప్పుడు ఫస్ట్ అయితే గ్రానైట్ మీరు ప్రతిసారి లూట్ చేసేటప్పుడు మీ రైట్ మీరు 4 ఫింగర్స్ అయితే చూపుడు వేలేమో అక్కడ ఉండాలి, లేకపోతే స్కోప్ అక్కడ ఉండాలి. మీరు తంబేమో లూట్ మీద ఉండాలి. ఇంకేమి నేను చూపెడతా. ఇప్పుడు నాకు ఒక గ్రానైట్ దొరకని మీకు ఎట్లా వేయాలో ఇంపెడతా. ఇప్పుడు వచ్చింది కదా ఫస్ట్ ఇంకొక స్పెషాలిటీ మంచిది ఎట్లా వేయాలో ఇంపెడతా. ఇంకేం గైస్ అల్లో గైస్ చూస్తున్నారు ప్రతి ఒక్కరు లైక్ చేయండి గైస్. లైక్ ఇయో ఇట్లా లూట్ పైన ఉండాలి మీ వేలు అయితే. వచ్చేటప్పుడు అటు ఇటు తిరగాలి మీరు. లేకపోతే కార్ రైడ్ ఎత్తుని ఎత్తాడు వాడు ఎక్కడో ఉంటాడు అనేది కలుగుతుంది. లేకపోతే ఓకేనా గైస్ నేనేమంత పెద్ద టాప్ ప్లేయర్ కాదు కానీ అక్కడనైతే గ్రానైట్ ఉంది. ఇయో గ్రానైట్ ఎట్లా పెడతా. ఇయో ఇక్కడ లేసేది ఇవి ఉన్నాయి గట్లా. ఓకేనా గైస్ అది చూడాలి. సెకండ్స్ చూసి వేయాలి.
పక్క ఫామ్ హౌస్ చేసేటప్పుడు మీరు యూజ్ చేసేటప్పుడు ఇట్లా 3 బుల్లెట్లు ఇచ్చినాక 3 బుల్లెట్లు పడాలి. ఇట్లా గిట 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 ఒకటి ఆడ ఒకటి 3 సార్లు ఇస్తారు కదా. ఇక వాళ్ళకి గన్న తీసుకోవాలి ఇట్లా లేచేటట్టు నేర్చుకోవాలి. ఎనిమిది ఆడున్నాడు ఎప్పుడు మీ చేతిలో ఫ్యాన్ మీకు కత్తున్నా ఏదున్నా ఫ్యాన్ అయితే పక్క కాపాడుతుంది అన్నట్టు. ఓకేనా గైస్? ఇట్లా మై గాడ్ గైస్, ఓకే గైస్, మీ దగ్గర షార్ట్ గన్ లేనప్పుడు పక్క షార్ట్ గన్ ఉంచుకోవాలి గైస్. పక్క ఇంకేం గైస్? ఓకేనా గైస్? మీరు మీ ఫాల్కోన్ పెట్టుకోండి. మీ పెట్టు ఫాల్కో లేకపోతే ఇడ్లీ బాబాయ్. ఓ మై గాడ్ గైస్, ఎలిమినేట్ అయినా. మై గాడ్, ఎట్లా ఎలిమినేట్ అయినా గైస్? మై గాడ్ గైస్, పోతురు నాకు తెలియని ట్రిక్కే నేను ట్రై చేస్తాను. ఇలా దుంకితే డైరెక్ట్ ఎలిమినేట్ అయినా గైస్. ఎట్లా అసలు ఎట్లా ఎలిమినేట్ అయినా నేను? మై గాడ్ గైస్, ఇప్పుడైతే మీకు ట్రైనింగ్ గ్రౌండ్స్లో ఏడబుల్ ఎంట్లో ఏం పెడతా. ఏడబుల్ ఎంట్రీ గ్లోవాల్ AWM Kar 98 ఫస్ట్ అయితే మీరు జోన్లో రావాలి. ట్రైనింగ్ జోన్ AWM Kar 98 ఓకేనా? మీరు ఇగో ఇందులో పోయి పక్క మీకు ఇంట్లో బయోమెట్రీ స్కోప్ అయితే తీసుకోవాలి. Kar 98 బయోమెట్రీ స్కోప్స్. ఇంకా AWMకి ఇద్దరు AWM తీసేసిండ గైస్. ఓకేనా గైస్? ఇప్పుడైతే అయ్యో MP40 ఎందుకు వచ్చింది గైస్? AWM పట్టినా. ఓకే, AWM అవసరం లేదు. కానీ ఇక మీరు స్మైల్ సింబల్ అనేది మీకు ఇప్పుడు నేర్చుకుంటారంటే It's hard to breathe, but that's alright. It's hard to breathe, but that's alright.